친구들이 제 코골이 때문에 잠을 못 잔다고 해요. 기숙사 사는 고등학생이 코슬립 수면 요원에 왔어. 같은 방 친구들이 코골이가 너무 심하다고 계속 얘기하더래. 자는 동안엔 본인이 모르니까 처음엔 별 생각 없었는데 소리가 너무 크다, 숨만 쉬는 것 같아서 무섭다는 말까지 들으니까 슬슬 걱정되기 시작한 거지. 고등학교 들어와서 급격하게 키도 크고 체중도 늘었다고 하더라고. 아버지가 양압기 사용 중인데 너도 검사 한번 받아봐라 하면서 코슬립 수면 요원 오게 된 거야. 수면다원 검사 결과는 수면 무호흡증. 지금은 양압기 치료 시작해서 코골이도 줄고 친구들도 이제 잘 잔대. 혹시 잘 때 숨이 막힌다거나 코골이 심하다는 얘기 들은 적 있다면 그냥 넘기지 말고 코슬립 수면 요원에서 수면다원 검사 받아봐.